제가 이 선풍기가 움직이나 일단은 쳐보겠습니다. 제가 이렇게 말해보겠습니다. 남자면 빙글 돌아봐, 여자면 뒤로 가. 그러면 빙글 돕니다. 그러면 다시 끄고, 남자면 뒤로 가, 여자면 빙글 돌아. 아까 뒤로 갔죠? 그럼 남자 학시입니다. 일단 얘는 이 선풍기는 남자 학시고요. 얘가 근데 왜 움직이는 건지 저도 모르겠어요. 이거 자꾸 넘어져서 이게 자꾸 불빛이 나버려요. 일단은 얘 다시 세워줄게요. 신고가 됐어요. 거의. 저 남자가 뭐냐 알죠? 그쪽은 아니야 친구야. 요즘에 게임하죠? 옛날 거예요. 저리 가. 일단은 이 친구 선풍기입니다. 너무 크나요? 잠깐만요. 다시 보여드릴게요. 움직여! 야, 움직이라고. 응? 이거 똑바로 서 있는 거를. 응? 저기에 똑바로 서 있는 법을 아까 배웠구나. 일단은 다시 선풍기 씨 보여드리겠습니다. 지금 선풍기 씨는 오리로움증 갖고 있거든요. 일단은 이 친구를 끌게요. 병원에서 데리고 갈게요. 잠깐만요. 병원을 만들어야 돼요. 잠깐만요. 일단은 다시 이렇게 났거든요. 여기 응급실 정도거든요. 빼주세요. 요거 이불입니다. 여기 덮어주고 씁니다. 이불이요. 일단은 스캡 소리만 들으세요. 고양이 스캡 밖에 없어요. 전 이거 6,000원짜리예요. 문구에 놀자. 좋아. 문구에 놀자에서 샀어요. 일단은 상처가 궁금증이 나오기 어지럼증이 나올 때까지가 한 1일 정도일걸요? 그러니까 1일 있다가 술술 공연 데이트 너한테 신청하려고 했는데 너무 부끄러워서 폭발이랑 연습하려다가 그걸 네가 본 거야. 그럼 내가 그때 본 게 다 오해였던 거야? 맞아. 나 혼자 너무 큰 오해를 해버렸네. 그래서 말인데 이번에 대전 우중예술회관에서 하는 술술 공연 다시 보러 갈래? 언제? 12월 20일. 나 그날 약속 있어. 이럴 수가 거절이라니. 그날 하루만 해? 슈슈슈 그날 하루만 하냐고. 아니 21일까지. 그럼 21일에 봐. 진짜? 응. 알겠어. 그럼 인터파크 티켓이랑 티켓링크에서 예매해올게. 다 오해였구나. 아휴, 속 시원하네. 모두가 초능력자인 세상. 여기 최강의 힘을 가진 사나이가 있다. 이건 그의 오래전 이야기다. 기분 좋아 보이는 텐션의 표정이. 어제 반장이랑 오해 풀었어. 그 꼬이고 꼬인 오해를 풀었다고? 대단하고. 진짜 쉽지 않았어. 그래서 이제 어쩌게. 그래서 공연 보러 가자고 데이트 신청 다시 했어. 그럼 고백을 슈슈슈 보고 하는 거야? 고백? 고백 제대로 다시 해봐야지. 이제 겨우 오해를 풀었는데 고백은 좀 이런 거 같은데. 무슨 소리? 물 들어올 때 폭발적으로 셔야지. 그런가? 당연하지. 폭발적으로 나가라. 역시 폭발적이네. 자, 다시 고백 어떻게 할지 나랑 연습해보자. 고백 연습 어떻게 해? 저번에 하던 대로 내가 연습 상대 대줄게. 절대 안 해. 왜? 또 오해받기 싫어. 에이, 저번엔 타이밍이 안 맞았던 거고. 그럼 연습해볼까? 안 할래.
뭘 안 해? 와 방금 연습했으면 또 오해 쌓일 뻔해. 등골이 서늘해지는 타이밍에 표본이고. 아 맞다 김폭발 너 때문에 여태 오해했잖아. 아니 난 아무 말도 아닌데 너 혼자 오해를. 됐고 다음부터 조심해. 그래도 다행이다. 뭐가 며칠 전만 해도 우리 피해 다니던 반장이 이제 말 걸고 가잖아. 오해했던 거에 대해서 속으로 미안한 게 있나 봐. 아 잘 풀려서 다행이다. 훌륭한 상황에 표본이. 모두가 초능력자인 세상 여기 최강의 힘을 가진 사나이가 있다. 이건 그의 지금 풀렸냐? 풀렸냐? 야, 그러면 가만히 아까처럼 서 있어봐. 어디로 가고 있어요? 야, 씨, 빨리 누워, 빨리 누워, 빨리 누워, 빨리 누워. 일단은 다시 누웠고요. 일단은 캡이 좋아요. 소리가 계속 소리 들리네요. 우리가 너무 다이나믹하게 생각하는 걸 수도 있어. 그런 거 없다고. 고백의 본질이 뭐야? 본질? 고백이라는 건 결국 너의 진심을 말해주는 거잖아. 그렇지. 그러면 그냥 대단한 걸 해주려고 하기보다 그렇지. 대단한 순찰 뭐야 혼자 있어? 폭발이는 어디 가고? 방금 순찰 갔어. 너 순찰 갔다 왔어? 10번 돌고 혹시 몰라서 10번 더 돌았는데 오늘 아무 일도 없네. 20번이나? 너도 순찰 돌아야 될 텐데 심심하지? 내가 조만간 교장 선생님한테 잘 말해볼게. 잠깐 기다려. 고마워. 아니야 교감 선생님한테 먼저 말씀드리는 게 나으려나? 아니다 그래도 반장. 좋아해. 나도 좋아해. 우리 사귀자. 진짜? 반장 어디가? 그래도 받아줬어. 내 마음이 닿아서 너무 좋다. 우와, 나오자마자 최강 1시즌 끝났다고 벌써? 와, 한 시간이 훌쩍 가네, 훌쩍. 다른 것 좀 봐야겠다. 홈 가서. 와, 진짜 레전드네. 와, 구독자 와 2,000이라고? 1시간 전 제주도에 들어가서 도라에몽 마주치면 여행 끝나? 크크크? 야 선풍아, 이제 일어날 때 됐잖아. 너한텐 지금 1일 훌쩍 지난 거야. 연습 훈련 한 번 더 해야지. 잤으니까 훈련 한 번 더. 잠깐만. 훈련 한 번 더. 훈련 한 번 더. 자꾸 비즈니스로만. 오케이. 자고 싶으면 이 비밀 회사가 뭐 안 하고 연습 안 하고 싶으면 놓고 하고 싶으면 잠들 돌아. 일단은 여기